ตท่านสูงด้วยเมตตา ให้ธรรมะกับสาธุชน วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระมหาเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามสถานี ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอเจริญปอนญาติโยมตี้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตี้ครูบาอาจ๋ารย์ ภิกขุสงฆ์สามเณร ตลอดจ๋นญาติธรรม ได้สดับฮับฟังแล้ว ได้ร่วมกั๋นกดแชร์ กดไลก์ ส่งไปหื้อญาติธรรมในกลุ่มเปื้อนๆ ได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ปบก็ปะกั๋นเป๋นประจ๋ำตึงวันตึงวันกู้เจ๊า ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงโดยประมาณ ปะกั๋นวันนี้ก็เป๋นวันเริ่มก๋านเริ่มงานสัปดาห์ใหม่แล้ว ได้หยุดกั๋นวันสองวันอยู่บ้านอยู่จอง วันนี้ก็เริ่มทำก๋านทำงานกั๋นต๋ามปกติ สภาพอากาศในเจ๊าวันนี้ก็หลังจากตี้ฟ้าฝนตกลงมาพ่อง เป๋นบางตี้ก็ได้สร้างความจุ่มเย็นขึ้น บางตี้ก็อาจจะบ่ตก ก็อบอ้าวกั๋นพ่อง ก็ดังตี้ได้ฮู้ได้ทราบในช่วงนี้ฝนจะทิ้งช่วงพ่อง เถิงเปิ้นจะพยากรณ์อากาศจะมีฟ้ามีฝน แต่ก็ตกเป๋นบางจุดบางตี้เน่อ แต่ก็ได้มีข่าวดีจากตางกรมอุตุ เปิ้นบอกว่าจะมีพายุฝนเข้ามา ก็ดีใจ๋ ต้นไม้ต้นตอก ตลอดจ๋นมนุษย์คนเฮาก็คงจะได้ฮับความชุ่มฉ่ำจุ่มเย็น จาใดก็ต๋าม เมื่อความฮ้อนอบอ้าวมาสู่ ก็จะไปหื้อมันฮ้อนตึงใจ๋เน่อ หื้อฮ้อนเฉพาะก๋ายก็เอาละ ตางจิตตางใจ๋ก็หื้อจุ่มเย็นด้วยน้ำศีลน้ำธรรม มีศีลมีธรรมประจ๋ำก๋ำกับไว้ ฮ้อนนอกบ่ปอเป๋นหยัง ฮ้อนนอกยังปอตนได้ แต่ถ้าฮ้อนใจ๋ฮ้อนอย่างนี้จะลำบาก ขับรถขับรางก็เหมือนกั๋น พยายามแป๋งใจ๋เย็นๆ จะไปฟั่ง จะไปห้าว มันจะรถติดช่วงตี้เมื่อเจ๊า ช่วงตี้เลิกก๋านเลิกงานนี่ รถจะติด ก็ก้อยๆ ขับไปขี่ไป จะไปหื้อมันเหมือนในคลิป จะไปหื้อมันเหมือนในข่าวเน่อ อดเอา กำโบราณเปิ้นว่าอดได้เป๋นยา ถ้ามีหยังกระทบจิตใจ๋ หื้อนับ 1 เถิง 10 นับ 1 เถิง 100 เถิง 1000 ก็จะทำหื้อเฮาฝ่าฟันปัญหาไปได้พ่อง จะไปใจ๋ฮ้อนใจ๋ห้าว จะไปใจ๊โทสะเข้ามาตัดสิน มันพลาดพลั้งไปก็จะเสียหาย ก็ฝากไว้กับญาติธรรม ญาติโยมสาธุชนทุกท่านเน่อ วันนี้ตื่นมาก็ไหว้พระสวดมนต์ ซึ่งในช่วงนี้ก็อยู่ในช่วงของก๋างพรรษา ช่วง ช่วงเข้าพรรษาก่ำลังผ่านไป วันพูกวันฮือนี่ก็จะเป๋นศีลตี้สอง ก็เป๋นช่วงตี้เฮาตังหลายจะได้มีโอกาสเอาน้ำธรรมกำสอน หรือว่ามีโอกาสปฏิบัติธรรม จากตี้เฮาก็ปฏิบัติกั๋นอยู่แล้ว แต่ในช่วง 3 เดือนนี้อาจจะเข้มขึ้น บางท่านก็งดเว้นอบายมุขต่างๆ ตั้งจิตตั้งใจ๋ปณิธานแน่วแน่ ลดเหล้าพ่อง ลดสิ่งเสพติดต่างๆ พ่อง ตั้งจิตตั้งใจ๋ปฏิบัติธรรม ก็ขออนุโมทนาบุญเน่อ กับทุกท่าน พุทธศาสนิกชนเฮาทุกคนตวย วันนี้เป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของต้านผู้ใด ก็ขอกุณแก้วเจ้าสามประก๋านปกห่มทุกท่านเน่อ ขอหื้อมีความสุขก๋ายสุขใจ๋ อยู่ดีมีสุข ตลอดจ๋นญาติโยมศรัทธาตี้ติดต๋ามฮับฟังรายก๋านอยู่ทุกท่าน ก็ขอหื้อบุญบารมีปกห่ม หื้อได้อยู่ดีมีสุข แม่นจะเดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อแคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัยอันตราย อย่าได้มาก้ำก๋ายราวี เถิงจุดหมายปลายตางเหมือนกั๋นทุกท่าน แม่นจะก๊าจะขาย ก็ขอหื้อก๊าแม่นขายหมานเน่อ สมจิตสมใจ๋สมปรารถนาเหมือนกั๋นทุกท่านทุกคน วันนี้ก็มาฟังกั๋นต่อในเรื่องของนันทิกาบ่าวน้อย ตี้อาตมาภาพหรือตุ๊ลุงได้นำมาเตสน์เตสนาหื้อญาติธรรมญาติโยมตังหลายได้ฮับฟังกั๋นผ่านป๊นไปสามสี่ต๋อน ในต๋อนตี้แล้วก็เถิงตี้โพธิสัตว์เจ้านันทิกา พร้อมกั๋นด้วยเปื้อนๆ ประมาณ 150 ตี้ได้ปากั๋นออกบ้านออกจองไปก๊าไปขายต่างบ้านต่างจอง ต่างบ้านต่างเมือง ในต๋อนตี้แล้วไปก๊าไปขายตี้เมืองอุชเชนี ไปเถิงเมืองอุชเชนีก็ก๊าม่วนขายหมาน จ๋นของหมดหมดปอเสี้ยง แล้วก็เหมาะสมแก่กาลเวลา ก็ได้ขอกราบลาพญาเจ้าเมืองอุชเชนี เปื้อตี้จะไปก๊าไปขายต่างบ้านต่างเมือง โพธิสัตว์เจ้านันทิกาก็มาอู้มาจ๋ากับเปื้อนๆ ตี้ฮ่วมกั๋นไปก๊าไปขายว่า เฮาจะปิ๊กบ้านหรือเฮาจะไปต่างเมืองแถม ถ้าจะไปตางหน้าเฮาจะได้ซื้อครอบซื้อครัวจากเมืองอุชเชนีนี้ แล้วก็เอาไปขายเมืองอื่นแถม ตึงหมู่ตึงมวลก็หันสมควรเอาโพธิสัตว์เจ้าว่า ต้านจะเอาในฐานะเป๋นหัวหน้า จะไปต่างเมืองหรือว่าจะปิ๊กก็สุดแล้วแต่ โพธิสัตว์เจ้านันทิกาก็เลยจวนกั๋นว่า เออ อันเฮาไปขายต่างเมืองแหมเนาะ เพราะว่าของตี้เฮาเอามา เฮามาขายตี้นี่ก็หมด เฮาจะซื้อตี้นี่ไปขายต่อต่างบ้านต่างเมือง เพราะว่าเวลายังมีอยู่ ก็แสวงหาทรัพย์สินสลิงคารด้วยความซื่อสัตย์สุจริตของเฮาเนี่ย ก๊าขายเอา นึ่งสมอง สองตี๋น สองมือเฮา ต๋ามภูมิผญาปัญญาของเฮา ตึงหมดตึงมวลก็ตัดสินใจ๋ตกลง จากนั้นก็จับจ่ายซื้อของตี้เมืองอุชเชนี เปื้อตี้จะเอาไปขายต่างบ้านต่างเมือง นั่นก็คือเมืองสุวรรณภูมิมา ซึ่งโพธิสัตว์เจ้าได้นำปาเปื้อนๆ ตึง 150 กว่าจีวิตนี้เดินตางไป ก่อนตี้จะไปเปิ้นก็ไปลาป้อพญาเจ้าเมืองอุชเชนี พญาเจ้าเมืองก็ โอ้ เสียใจ๋ เสียดายอาลัย เพราะว่าหันโพธิสัตว์เจ้ามีบุคลิก ท่าทาง กิริยา มารยาทอ่อนน้อมถ่อมตน อันนี้แหละญาติโยมตังหลาย คนเฮาถ้ามีกิริยาวาจ๋าอ่อนน้อมถ่อมตน ฮู้จักตี้ต่ำตี้สูง ฮู้จักอะหยังเป๋นอะหยัง เข้าต๋ามตรอกออกต๋ามประตู๋ ไปลามาไหว้ จ้วยก๋านจ้วยงานเปิ้นเนี่ย อยู่ตี้ไหนใผก็ฮัก บ่ว่าจะอยู่ในเพศใดวัยใด บ่ว่าจะเป๋นคนบ้าน บ่ว่าจะเป๋นตุ๊เจ้าพระเณร บ่ว่าจะทำงานราชก๋านใดๆ บ่จิบ่า บ่จิแฮง แล้วก็ตี้สำคัญหื้อความเคารพนอบนบปู๋จาผู้หลักผู้ใหญ่ ฮู้จักเจื้อฟังกำสั่งกำสอน เก็บเอามาประพฤติปฏิบัติ บ่มีนิสัยกระด้างกระเดื่อง บ่มีนิสัยกระโชกโฮกฮาก มีสัมมาคารวะ เมื่อจะไปตี้ไหนก็บอกก็ลา เมื่อปิ๊กมาก็ไหว้ อันเนี้ยใผก็ฮัก ใผก็เมตต๋า ใผก็อินดู ตรงกั๋นข้าม ไปก็บ่ลา มาก็บ่ไหว้ อยู่ตี้ไหนก็สร้างความเดือดร้อน ขี้เกียจขี้คร้าน บ่มีสัมมาคารวะ เปิ้นเยียะก๋านก็บ่จ้วยก๋าน หนักก็บ่เอา เบาก็บ่สู้ เหล่านี้ อยู่ตี้ไหนก็สร้างปัญหา ใผก็บ่ใค่ได้ มีแต่คนรังเกียจ เพราะฉะนั้นอย่าได้เอามาปฏิบัติเน่อ หื้อเอาแบบอย่างโพธิสัตว์เจ้านันทิกาเฮานี้ ไปตี้ไหนหันเปิ้นเยียะก๋านหนักก๋านเบา ปอเฮาจะจ้วยแฮงได้จ้วยแฮง ปอเฮาจะจ้วยปัจจัยได้จ้วยปัจจัย จ้วยกั๋นไป จ้วยแล้วเฮาบ่เดือดร้อน จ้วยแล้วเฮามีความสุข อันนั้นแหละควรปฏิบัติเน่อ วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวของนันทิกาบ่าวน้อยจักเป๋นเจียใด เจียเจิญเจริญปอน สาธุชนญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา นันทิกาบ่าวน้อย ลำดับข้าค่อยมาเถิงแถมแล้วเล่า ต๋อนตี้ 5 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าทาดาฟัง ต่อไปไปหน้านี้แลนา โจตะโก เตจะนา อันว่าคนตังหลายหนุ่มเฒ่า ฮู้ข่าวเจ้าคำจาย ตังสหายมวลมาก จักยกพรากหนีไกล ต่างมีใจ๋หมองหม่น พ่องแล่นล่นไปหา ใค่ว่าจะถามข่าวเจ้าก็กล่าวต๋ามมี เขาหมองขีหลายแหล่ บ่จ้างแก้กำใด จักจะใค่ห้ามขาด บ่แม่นบาทกองธรรม เต้าไขกำกล่าวถ้อย มีบ่น้อยนานา รีบเซาะ พ่องรีบหาเซาะใส่ ยังลูกไม้ของหวาน ตังข้าวสารหลายหลาก จิ๊นปลาดาดากสูนเกือ มีหลายเหลือ มากเต้ามาหื้อแก่เจ้า บุญขวางกิ๋นก๋างตางไปนา ยามเมื่อแอ่วก้าแดนไก๋ แล้วจะไขต้านต่อว่า ขอเจ้าน้อยหน่อบุญภาย กับสหายมวลหมู่ อย่าได้ฮู้หมองผาน จุ่งสำราญจะใจ๋ ซื้อถูกได้ขายแปง เคราะห์ตั๋วแห่งอุบาทว์ โจ๋รห้าวหาญปาลา อย่าได้มาถูกต้องในแห่งห้องอินทรีย์ เถิงยามดีเมื่อไปนา อย่าหื้อจ๊าเหิงนาน ขอลูกหลานมวลหมู่ ปอกปิ๊กมาสู่เมืองเฮา จุมหมู่เขาหนุ่มเฒ่ากับตังเจ้าบุญมี ต่างไขว่าตี้ตอบถ้อย มีบ่น้อยนานา กั๋นต๋าวันดาตกต่ำ นกน้อยพร่ำหากร จาวนครมวลหมู่ก็ปิ๊กปอกสู่เฮือน ใผเมืองนั้นก็มีหั้นแลนา โจตะโก แม่นมีผู้ใคร่ฮู้มากล่าวอู้จาถาม โดยกำงามตี้ถ้อยว่าคนใหญ่น้อยนำนา มีสิเนหาฮักขอดยังเจ้ายอดบุญมี ฮู้เจ้า ฮู้ว่าเจ้าจักหนีไปจากห้องละเตศต้องแดนตน ต่างกังวลหลายหลาก บ่ใคร่หื้อเจ้าพรากไกลกลา ต่างแสวงหาเซาะไส้ยังลูกไม้ของหวาน ตังโภชนาอาหารหลายสิ่ง รสยิ่งหลายอัน มายื่นปั๋นแก่เจ้า ย้อนบุญเก่าได้จา จักจะกล่าวแก่หื้อแจ้งแน่ต๋ามมี ควรไขว่าตี้บอกเล่า ว่าแต่จาติเก่าปางหลังหนอ พุทธัง บุญใหญ่มีใจ๋ใฝ่เจยบาน ยามเมื่อวงวานปี้น้อง หรือเปื้อนป๊องสหาย หรือคนญิงใจ๋หิวหอด พดมาฮอดเฮือนต๋น ย่อมเร่ร่นฮับต้อนโดยผ้าผ่อนครัวใบ หรือปัจจัยข้าวน้ำวัตถุพร่ำต๋ามมี ย่อมยินดีจื้นสู่ใคร่หื้ออยู่เมินนาน บ่จะหาญว่าด่าย่อไขแต่ขอกำดี ยามจักหนีละพรากหื้อของฝากตวยไป อันนึ่งมีใจ๋ยังเจื้อบ่ยังเบื่อตางบุญ หื้อตานหนุนจะใจ๋แก่คนยากไร้อนาถา อันพดมาต่อหน้า บ่ด่าว่าจ๋ำหนีกั๋น ของมียกยื่นโดยใจ๋จื้นจมบาน โดยสมปานนี้เล่าแต่จาติเก่าตวยมา ยามหนอพุทธาเตียวต้องไปสู่ห้องเมืองใด คนหลั่งไหลมาสู่ใจ๋จื้นสู่ปิญา ตังวงศาปี้น้องหรือเปื้อนป๊องสหาย ยามผันผายเจียรจากหื้อของฝากนานานำ ย้อนบุญกรรมจาติแล้ว บ่คลาดแคล้วตวยมานั้นแลนา ปัจฉิมายาเม สัมปัตเต กั๋นปัจฉิมยามมาฮอด กาละจอดเติงตัน นกเก๊าขันกู่ฮ้อง เหมยหยาดตองปลายเฟย ไก่ขันเลยจุบ่อน เดือนลับม่อนภูผา หนอพุทธาหนุ่มเนากับจุมเจ้าสหาย ก็ผันผายกะโยกพรากออกไปจากปางเศร้า ต๋นคิงเล่าหนอลาออกก่อนหน้านำตาง ละยังปางมองเป่า ละตางเก่ายามมา เตียวมักกาเส้นใหญ่ต๋ามกึ๊ดใฝ่คะเน่งใน เปื้อจักไปสู่ดาวโค้งเขตเต๊าสุวรรณภูมิมา แดนปาราใหญ่กว้างต๋ามต้านอ่างไข่กำ เกวียนหน้าดำย้ายหยาดไปละลาดเป๋นสาย เด้งดังหลายระร่วนฟังดูม่วนวอนหู เจ้าหน่อบุญจู หนุ่มเนาหน่อพระเจ้าบุญผาย กับสหายมวลมากต๋ามงัวลากปาไป บ่เร็วไวรีบหาวป๊นด่านดาวเวียงใจ๋ เถิงแดนไก๋บ้านนอก อันเป๋นขอกสีมา ก็ไก๋กล้าเตียวไต่เข้าป่าไม้ดงเขียว ต๋ามตางเตียวบ่ผ่อนกั๋นว่างัวอ่อนเหลือแฮง เจ้าจอมแปงจิ่งยั้งจอด หื้องัวได้สอดเซาะหากิ๋น ต๋ามแดนดินตี้ไก๋ หื้ออิ่มใสเต๋มตัน แล้วปากั๋นยกกว่าเอาไปนา เป๋นหมายก้อยผันผาย จะใจ๊กั๋นต๋าวันใก้ลงแลง จิ่งยั้งแป๋งปางจอด หื้อหิวหอดหมายหาย เถิงยามงายพูกเจ๊า หน่อพระเจ้าบุญนำ ขี่เกวียนนำก่อนนา ต๋ามตางกว่าในดง ลอดเฟยปงเฟยไฮ่ ลอดฮ่มไม้ใบบัง เสียงเด่งดังบ่ขาด ล้อเกวียนย้ายหยาดใหญ่ใหญ่ ผ่อเป๋นสายเป๋นเส้น สัตว์ตื่นเต้น พระหนีจุมนกมีหลาย ส่ำดำแดงพร่ำ หลายพรานฮ้องขันขันมีก้อง สนั่นฮ้องดงรี วอกก้างมีเป๋นหมู่ เซาะหากิ๋นอยู่ปลายเฟย พ่องแล่นเลยวิดวิ่งอยู่ต๋ามกิ่งสาขา พ่องลงมาสันผ่อ ยี่เขี้ยวล่อปูนกั๋ว มันหันงัวตั๋วใหญ่ คนฮ้องใส่สะสน ก็ถอยหนเสี้ยงไขว่ ขึ้นป่าไม้เป๋น ขึ้นต้นไม้เป๋นสาย จุมสหายป้อก๋า ลัดด่านป่าดงตัน กั๋นต๋าวันหย่อนหอย ลับเหลี่ยมน้อย ยุคันธร จิ่งเซานอนยั้งจอด วันพูกฮอดยามงาย ก็ผันผายเตียวไต่ นับอันได้หลายวัน จิ่งปากั๋นไปฮอดเมืองแก้วยอด สุวรรณภูมิมา ก็มีหั้นแลนา กั๋นว่าไปรอดแล้ว เจ้าหน่อแก้วบุญผายกับสหายมวลหมู่ ก็จอดอยู่ฮิมเวียง วางของเรียงยายหยาด เปื้อตั้งกาดขายครัว ป่อยฝูงงัว ลงต้งกิ๋นหญ้าปงในนา คนนำหน้าตั๋วนา หันป้อก๊ามาจู เขาใคร่ดูหื้อผ่อ แล่นมาสู่สับปัน เขาได้หันยังเจ้าพงหนุ่มเนาแรวราม ลักษณะงามองอาจ ดูฉลาดเหลือหลายกว่าจุมจายเจ้าหมู่ เขาใคร่ฮู้ยาวไป จิ่งจะไขต้านต่อ ซึ่งเจ้าหน่อบุญมี ว่าอยู่ปุรีต่างดาว แดนด่านดาว แดนต้านเต๊า ได้จานำสั่งมาหลายหลาก ลอกเกวียนมากใหญ่ๆ จักเอาไปต่างนา หรือว่ามาก๊าเมืองเฮา หรือจักเอาไปสู่ยังตี้อยู่เมืองต๋น หน่อตัสปลหนุ่มเนา ก็ตานเล่าไขจ๋า หื้อคนนานาน้อยใหญ่ ฮู้แจ้งไขว้ต๋ามมี จาวปุรีเฒ่าเฒ่า ฮู้แจ้งข่าวขีญา ไหลกั๋นมาแวดไกล ซื้อเครื่องใจ๊ต๋ามมี จุมนารีขึ้นล่อง ซื้อเครื่องยองครัวทะลง ต๋ามประสงค์ใค่ได้ ต๋ามมักใฝ่ใผ่มัน ก็มีหั้นแลนา ปุณณติวะเส กั๋นวันลูนมารอด หน่อเจ้ายอดบุญภาย กับสหายมวลหมู่ 50 หากเป๋นตรา นำของนานาหลายสิ่ง มีก้ายิ่งหลายอัน แล้วก็ผายผัน เต ตียวต้องเข้าสู่ห้องเวียงใจ๋ แล้วขึ้นไปก้มกล่าวไหว้เต๊าเจ้าผู้บาน หน่อโพธิญาณบุญใหญ่ ก็น้อมไหว้ทูลสา ว่าข้าแด่มหาราชเจ้าต๋น เป๋นปิ่นเกล้าเหนือหัว อันว่าตั๋วผู้ข้าจากตางหน้ามาไก๋ ขออาศัยฮ่มกว้างแห่งเจ้าจ๊างหอคำ ปกห่มงำข้าน้อย หื้อคลาดกลอยอันตราย ได้มาซื้อขายเครื่องใจ๊ต๋ามมักใฝ่เดิมมา ก๋านทูลสาเสียงขาดเจ้าน้อยนาถ โปะหน่อโพธิญาณ ก็ถวายบรรณาก๋ารหลายหลาก อันต๋นหากนำมา แก่พญายศยาว ต๋นผาบดาวราชธานี เต๊าผู้มียศใหญ่ กั๋นว่าได้เล็งหัน ยังหน่อขุนทันหนุ่มเนา ฟังกำเล่าเจียรจ๋า ยินขุนนาคค้อย ดังลูกน้อยเตียมคิง เต๊าคะนิงสันผ่อ แล้วตันต่อกำงาม ว่าดูราจายลามหนุ่มเนา จุมสู่เจ้าตังหลาย ได้ผันผายมาฮอด ขอยั้งจอดขายของแม่นกึ๊ดปอง แม่นกึ๊ดปองใฝ่อ้าง จักอยู่สังนั้นไป จุ่งต๋ามใจ๋กึ๊ดขวาด เฮาอนุญาตจุประก๋าน กั๋นเต๊าผู้บานธิราช กล่าวเสียงขาดสุดกำ หน่อขุนธรรมหนุ่มเนา ก็ก้มเกล้าอัญจุลี ปามุนีขึ้นสู่ ยังตี้อยู่แดนต๋น ก็มีหั้นแลนา โส โพธิสัตโต อันหน่อโพธิญาณหนุ่มเนา กับจุมเจ้าสหาย ปากั๋นขายเครื่องก๊า คือแผ่นผ้าและรำ เครื่องเงินคำน้อยใหญ่ มีพร้อมไขว้จุอันอัน คนเนืองนั้นสะสู่ ปอบ่ฮู้เป๋นใผ ตังคนไก๋และใก้ มาพร้อมไขว้นำหน้า ไล่กั๋นมาผ่อยื้อ แล้วเลือกซื้อต๋ามมี ขายครัวดีหลายหลาก จุผู้หากหุมหัน มาตังวันละลาด บ่ฮู้ขาดบางต๋า ของนานาน้อยใหญ่ หมดเสี้ยงไขว้เร็วปัน หน่อขุนทันหนุ่มเนา กับจุมเจ้าสหาย สมเปิงหมายใฝ่อ้าง ของบ่ค้างเหลือหลอ เจ้าสบน้อยนานาถน้อย หน่อประยอดซอยบุญมี หน่อพระยอดซอยบุญมี จึ่งไขว่าตี้กล่าวอู้ ซึ่งเจ้าหมู่สหาย ว่าของควรขายน้อยใหญ่ หมดเสี้ยงไขว้จุคนคน เฮาจักหนคืนสู่ยังตี้อยู่เมืองเฮา หรือซื้อเอาเครื่องก๊าไปตางหน้าเมืองไก๋ กำเขาใค่บอกไว้ ข้าหากได้ยินมา ว่าโขงพาลาเมืองกว้าง มีจื้ออ้างว่าโกรังคบุรี ป้อก๊ามีหลายแหล่ ใผบ่แว่ไปหา ย้อนว่ามักกาตางใต้ เป๋นป่าไม้ดงดอน ตางเตียวจรลำบาก สัตว์ร้ายมากเหลือหลาย ยักษ์เย็นพรายลี้ซ่อนอยู่ต๋ามบ่อนตางไป กันคนใดดันสอด พดไปรอดโกรังคบุรี เครื่องกะมีน้อยใหญ่ ขายเสียงไขว้ บ่าเดี่ยวเฮาจักเตียวไปผ่อ หื้อแจ้งต่อต๋าต๋น หรือว่าถอนหนคืนสู่ยังตี้อยู่เฮารากั๋น หน่อปุทธายอดซอยกล่าวเสียงซ้อยสุดปาย จุมสหายตั๋วนาก็ตอบต้าจอมกั๋นว่า ควรเฮาผันไปผ่อ หื้อแจ้งต่อต๋าต๋น กำอันคนบอกเล่าลางเตื้อเปล่าสุญโญ ยักษ์ปาโลกระหยาบหุมขนาบราวี ในดงรีป่ากว้าง เฮาใฝ่อ้างเล็งหันว่าตั๋วมันนั้นไส้ จักสูงใหญ่ปูนใด บ่มีใผสักผู้จักได้ฮู้แลหันเต้า ปากั๋นเล่าไว้ตั้งแต่ไท้เดิมมา ควรเฮาราอย่าจะซื้อเครื่องกาดาไป หนตางไก๋ลำบาก เฮาก็หากมีหลาย จอบเสียมไม้เมียดไว้ มีดขวานใหญ่ตวยไป ตัดตี้ใดไปยาก จ้วยกั๋นถากทะทาง เป๋นหนตางดันสอดเตี้ยงไปฮอดตังขี ดังคะนิง เจ้าบุญปิงยอดซอย ได้ยินถ้อยเขาจ๋า ก็หื้อดาเครื่องก๊า พร้อมถ้วนหน้าเร็วไว จวนกั๋นไปผ่อยื้อ เซาะเลือกซื้อหาของ ได้ถมทองพร้อมไขว้ ใส่เกวียนใหญ่เต๋มตัน เขาปากั๋นไปไหว้เซิ่งต้าวไท้ราจา ขออำลาพรากห้องไปสู่ต้องโกรังคบุรี ก็มีหั้นแลนา นิติตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นันทิกาบ่าวน้อยก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธาสาธุชนตังหลาย ได้สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือเรื่องนันทิกาบ่าวน้อย จบปริปูรณังกั๋นไปแหมต๋อนนึ่ง ซึ่งเรื่องราวในต๋อนนี้หลังจากตี้โพธิสัตว์เจ้าได้เดินต้าเดินตางมาก๊ามาขายตี้เมืองอุชเชนี แล้วก็ในต๋อนนี้เข้าของตี้ซื้อมาขายก็หมดเกลี้ยงเกลี้ยง โพธิสัตว์เจ้าก็ได้มาอู้มาเอยกับเปื้อนๆ ตี้มา หลังจากตี้ออกจากอุชเชนีแล้ว ก็ปากั๋นมาขายต่อตี้เมืองสุวรรณภูมา ขายตี้เมืองสุวรรณภูมาต๋อนนี้ เข้าของก็หมดเกลี้ยงเกลี้ยง ก็เลยอู้ก็จ๋าว่า เออ ของเฮาหมดแล้ว จะปิ๊กกา ก็ว่าจะเอาตังหน้าเป๋นไป ไปต่อเมืองหน้าแหม ข้าได้ยินว่าตี้เมืองโกรังคบุรี โอ้ เมืองไก๋ ไปก็ยากพ่อง บ่ค่อยมีป้อก๊านายขายไป เพราะหนตางไปมันลำบาก ต้องผ่านป่าไม้ดงดอน มียักษ์ มีเย็น มีหยังแหมในป่าในเขาอันตราย ใผก็เลยบ่ใค่ไป สูเจ้าตังหลายว่าจาใด จะไปก่อ ถ้าไปเฮาจะได้ซื้อครอบซื้อครัว ซื้อของจากเมืองสุวรรณภูมานี่ แล้วเฮาจะเอาใส่ล้อใส่เกวียนเดินตางต่อไป ไปเถิงเมืองโกรังคบุรี ไปก๊าไปขายต่อว่าจาใด หันใผหันเป๋นจาใดพ่อง เปิ้นก็ปึกษาหารือกั๋นลอ ถ้าไปก็ไป ถ้าบ่ไปก็จะปิ๊ก ก็ปรากฏว่า เปื้อนๆ ตี้มาก๊ามาขายตวยกั๋นก็บอกว่า โอ้ ไหนๆ เฮาก็ออกบ้านออกเมืองมาละ ก็เอาหื้อมันกุ้มก้ากับเวลาเนาะ เฮาไปก๊าไปขาย เอาต๋ามต้านว่าเต๊อะ ตี้เมืองโกลังคบุรีน่ะ มันอยู่ตี้ไหนตางใด เอาหัวหน้าว่า เอาต้านว่า อันยักษ์เย็นนั้น แต๊ฮู้บ่แต๊ฮู้ มีฮู้บ่มีก็บ่ฮู้ เฮาก็ได้ยินเปิ้นว่ามา ก็ใค่หันนะ ว่าตั๋วมันจะใหญ่จะน้อยปานใด พอตกลงกั๋นจะอี้ ตึงหมู่ตึงมวลก็พร้อมใจ๋กั๋น ก่ำลังจะเตรียมซื้อข้าวของตี้เมืองสุวรรณภูมานี้ เปื้อตี้จะเดินต้าเดินตางไปก๊าไปขายต่อยังเมืองโกลังคบุรี เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปว่า นันทิกาโพธิสัตว์เจ้าจะผจญภัย จะนำเปื้อนฝูงไปก๊าไปขายเถิงจุดหมายป๋ายตางก่อ หรือในระหว่างตางจะปบจะปะอะหยังพ่อง ขอเจิญญาติโยมตังหลาย ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไป วันนี้ก็ขอปงวางไว้แต่เพียงเต้าอี้เน่อ ญาติโยมตังหลาย ในช่วงนี้ก็อยู่ในช่วงของก๋านเข้าพรรษา เทศกาลจ๋ำศีลภาวนา ก๋างพรรษามีอยู่ 13 ศีล ก่ำลังผ่านไปละนึ่งศีล ก็คือศีลวันอาสาฬหปู๋จา ศีลวันเข้าพรรษา วันพระวันศีลเดือน 10 เป็ง แถมวันสองวันนี้ก็จะเริ่มเป๋นศีลตี้สอง เดือนแฮมละ แล้วก็จะค่อยๆ คล้อยไป 13 ศีล 3 เดือน ก็ขอเอิ้นเจิญจวนเน่อ ถ้ามีเวลาบ่ติดข้องกิจก๋านงานใด ก็เสียสละเวล่ำเวลาไปประพฤติวัตร ไปปฏิบัติธรรม บำเพ็งจ๋ำศีลกิ๋นตานภาวนา เบิกหนต้าหนตาง เผี้ยวถางหนตางหื้อเฮา ตี้อู้จะอี้ก็คือ เป๋นเสบียงตางเมื่อเฮาล้มหายต๋ายจากไปก็ดี หรือยังบ่ล้มหายต๋ายจาก ยังอยู่มีจีวิตอยู่ สุขภาพจิตเฮาก็จะดี สุขภาพจิตดี สุขภาพก๋ายก็จะดี เพราะเฮามีศีลมีธรรม เอาศีลเอาธรรมมาประพฤติปฏิบัติ บางท่านว่า โอ้ อยู่บ้านก็ได้ บ่ต้องไปวัด ได้ ได้เหมือนกั๋น แต่ว่าสถานตี้มันบ่เหมือนกั๋น กำภาษาบาลีเปิ้นฮ้องว่ามันไม่สัปปายะ สัปปายะก็คือสถานตี้พร้อมสงบเยือกเย็น ถ้าเฮาอยู่บ้านนี่ ก่ำลังนั่งสมาธิ ก็เดี๋ยวลูกหลานล่นหั้นล่นนี่ ฮ้องวิดวิดวอดวอด ใจ๋ก็บ่ตั้ง ก็เดี๋ยวลูกแหมคนเปิดวิทยุดัง เปิดโทรทัศน์ดัง ก็บ่ม่วนแหมเมาะ ก็เดี๋ยวก็จะมีวาจ๋าตี้บ่ดี ถ้าเฮาไปวัดไปวานี่ สถานตี้สัปปายะคือสงบเยือกเย็น ได้ปบได้ปะเปื้อนๆ เนาะ เปื้อนวัยเดียวกั๋นเต๊อะ ผู้สูงอายุ ผู้สูงวัย ได้อู้ได้จ๋ากั๋น ได้ฟังน้ำฟังธรรม เวลานั่งทำสมาธิภาวนาก็ม่วน ดักหูเย็นใจ๋ ได้ยินเสียงระฆัง เสียงเด็งติ้งติ้งต้องต้อง ศีลใดถ้าฝนตกนี่สะม่วนเย็นนะ อันนี้ก็เจิญจวนเน่อ ไปฟังน้ำฟังธรรม ประพฤติวัตรปฏิบัติธรรมกั๋น วันนี้ตุ๊ลุงก็ขอประชาสัมพันธ์ข่าวสารของตางวัดหื้อกับญาติโยมเน่อ ก็คงจะได้ยินกั๋นแต่นี้ไปกู้วันกู้วัน กู้เจ๊ากู้เจ๊าเน่อ นั่นก็คืองานทำบุญครบรอบอายุวัฒนมงคล วันเกิดของอาตมาภาพของตุ๊ลุง แล้วก็เป๋นวันรวมญาติธรรม แฟนรายก๋านมรดกธรรมกำเมือง ตี้ได้ติดต๋ามฮับฟัง ตี้อยู่ตี้ไหน เฮามาปบมาปะ สัจจะอธิษฐานร่วมกั๋น ปี๋นึ่งเฮาก็มาฮ่วมงานใหญ่ครั้งนึ่ง มาฮ่วมกั๋นสืบโหราจะต๋าเสริมบารมี อย่างตี้ตุ๊ลุงได้บอกไป ปี๋แล้วเฮามาฮ่วมกั๋น ก็ได้ตั้งจิตอธิษฐานว่า ปี๋หน้าขอหื้อข้าพเจ้าอยู่สุขสำราญบรรจัย ได้ปิ๊กมาฮ่วมแหมเน่อ ปี๋นี้เฮายังมีจีวิตอยู่ ก็มาเสริมเติมบารมีแหม ปี๋หน้าก็ได้มาแหม ตั้งจิตอธิษฐานเอา บางท่านก็บ่ได้มาสักกำ ปิ๊กบ้านเก่าเหียก็มี หรือไปไหนบ่ได้ก็มี อันนี้ก็แล้วแต่บุญบารมีเนาะ ในวันอาทิตย์ วันเสาร์วันอาทิตย์ตี้ 24 25 สิงหาคม เดือนหน้านี้ ก็ขอเจิญมาฮ่วมกั๋นเนาะ วันเสาร์ตี้ 24 เป๋นวันจัดเตรียมตกแต่งดาสถานตี้ ตลอดวัน วันตี้ 25 วันอาทิตย์ วันหยุด ตั้งแต่เวลา 9 โมงเป๋นต้นไป ปี้น้องญาติธรรมญาติโยมก็หลั่งไหลเข้าสู่ร่มอารามวัดวังสิงห์คำเหมือนดั่งกู้ปี๋ ได้เวลาเฮาก็เริ่มประกอบพิธีไหว้พระสมาทานศีล พระเจ้าพระสงฆ์เถระจ๋ำเริญพระพุทธมนต์สืบอายุต่ออายุ แล้วก็จะได้ร่วมกั๋นถวายตานต้นเงิน ต้นทอง ถวายตานสิ่งของต่างๆ ก็ขอน้อมเอิ้นเจิญจวนเนาะ ต้านใดมีเจตนาจะร่วมเป๋นเจ้าภาพสังฆทานถวายพระเจ้าพระสงฆ์ ก็ชุดละ 2,000 บาท หรือต๋ามแต่จิตเจตนาจะหื้อจะฮอม บ่ใจ้ว่าบ่มี 2,000 ฮอมบ่ได้นะ สุดแล้วแต่จะนักกว่านั้นก็ดี จะน้อยกว่านี้ก็บ่เป๋นหยัง หรือจะถวายตานต้นเงินไว้เป๋นก๋องทุนนิธิวิสิฐศีลาภรณ์ ก็ต้นละ 999 บาท ต้นละปันนี่เต๊อะ หรือจะฮ่วมโฮงตานน้ำกา โฮงตานอาหารกา ก็สุดแล้วแต่จะหิมาหาได้เนาะ ตุ๊ลุงบอกว่าแล้วแต่ความพร้อม ทำบุญใดถ้าเฮาพร้อม มันก็เป๋นบุญเป๋นกุศล ทำแล้วมันบ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนครอบครัว อันนั้นก็เป๋นบุญเป๋นกุศลเนาะ เอิ้นเจิญจวนทุกท่านตวย ต๊ายรายก๋านวันนี้ ใผจะอู้จะเอ่ย ใผจะรายงานตั๋ว อู้จ๋ายามเจ๊ากับตุ๊ลุงเข้ามาได้เนาะ ตั้งแต่เวลานี้ 081 783 6540 081 783 6540 เข้ามาเนาะ ใผจะอู้จะเอ่ย รายงานผล ตะวาฝนตี้ไหนตกพ่อง เมื่อเจ๊านี้แก๋งหยังจ๊า หรือใผยังบ่ลุก ลุกเนาะ ลุกได้ละ 6 โมง 50 นาทีแล้ว เสด็จออกจากที่บรรทมได้แล้ว มีก่อ ใผจะอู้จะเอ่ยตวย สายแรกวันนี้มาจากตี้ไหนตังใด อันนี้ถ้าจะแม่ออนก็เนี่ย 288 เนี่ย เจริญปอน เออ แม่นละ เออ แม่ออน แม่ออนเนี่ย เออ ดีละ ฝนตกก็ดีละ มันบ่ตก จุ่มเย็นดีเฮ้ย เออ ครับผม เออ ขอบคุณเนาะ เจ๊านี้ก็ฟังอยู่เนาะ ครับผม สาธุ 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 จากแม่ออน รายงานตั๋วสายแรกวันนี้ สายต่อไปใผจะอู้ตวยก็รายงานเข้ามาเนาะ อยู่ตี้ไหนตังใดจะอู้จะเอ่ยตวยก็โทรศัพท์เข้ามา เด็กหญิงบัวคำ กำปูคา เจริญปอน สาธุเจ้า เออ ว่าได้ ฟังอยู่เนาะ สาธุ ลุกหรือยัง ยังลุกจ้ะ เออ สบายเนาะ ตุ๊เจ้านอน นอน ฝนมันตกมันเย็นน่ะเจ้า เออ นี่ศรัทธาเย็นสบายกะ แต่ตุ๊ลุงต้องนั่งเหงาหลับผงก เจ้า ผงกเทศน์ธรรมนี่ เจริญปอนเนาะ เจริญปอน ฮัลโหล นมัสก๋านเจ้า